찬바람 불면 달고 맛있어지는 채소가 뭔지 아시나요? 바로 무입니다. 겨울 무는 인삼보다 좋다는 말이 있을 정도로 영양소가 풍부해서 겨울 건강을 지키는 대표적인 채소인데요. 요즘은 1년 내내 무를 먹을 수 있지만 첫서리가 내린 후 수확하는 겨울 무는 약성이 뛰어나서 체질과 증상에 맞게 챙겨 드시면 인삼만큼 좋은 효능이 있어요. 오늘은 무의 특별한 효능 3가지와 기침 가래를 잡고 면역력을 올려주는 무 식치 레시피를 알려드릴게요. 본초 강목에 따르면 무는 오장의 나쁜 기를 다스려서 몸을 가볍게 하고 기침과 가래를 효과적으로 제거한다고 기록되어 있어요. 특히 겨울무는 수분이 풍부하고 시원한 단맛이 정말 좋은데요. 속이 단단하고 약성이 강해서 대표적으로 3가지 질환을 다스리는 데 쓰여왔습니다. 첫 번째, 기침 가래를 잡는 명약입니다. 무의 톡 쏘는 매운맛은 시니그린 성분 때문인데요. 시니그린은 기관지 점막을 자극해서 점액 분비를 활발하게 하는 작용을 해요. 점액질 분비가 잘 되면 기관지에 들러붙어 있는 가래가 묽어지고 가래 배출이 쉽게 될 뿐만 아니라 점막을 강화해서 감기 바이러스나 세균이 쉽게 침투할 수 없는 환경을 만들어줍니다. 그래서 일반적인 가래 기침 약과는 달리 무는 폐기관지 본연의 기능을 살려준다는 장점이 있어요. 목에 가래가 잘 끼거나 이유 없이 기침이 계속되는 증상을 다스리고 감기 독감을 예방하는 데도 도움이 됩니다. 두 번째, 천연 소화제 역할을 합니다. 나이가 들면 소화 효소가 점점 줄어들게 되고 음식으로 계속 섭취하지 않으면 만성 소화불량에 시달리게 되는데요. 무에는 특히 탄수화물의 분해를 돕는 디아스타제라는 소화효소가 풍부해요. 밥을 주식으로 하는 우리나라 사람들에게는 아주 잘 맞는 식지궁합이죠. 특히 빵이나 국수 등 밀가루를 자주 드시는 분들에게도 꼭 필요한 소화효소라고 할 수가 있습니다. 한약 집성방에는 무즙으로 밀가루를 반죽해서 수제비를 만들어서 먹으면 체하지 않는다라고 기록되어 있어요. 밀가루 음식을 좋아하시는 분들은 반죽할 때 생무즙을 넣으면 속이 편안해지는 것을 느낄 수가 있습니다. 김치를 담글 때 물을 듬뿍 넣어주고 깍두기나 총각김치도 자주 드시면 좋습니다. 효소는요, 열에 약해서 가열하면 파괴되기 때문에 무에서 소화효소를 충분히 섭취하려면 김치처럼 생으로 섭취하는 것이 가장 좋습니다. 그리고 또 무에는 지방 분해를 돕는 에스테라제는 소화효소도 풍부해요. 우리가 치킨을 먹을 때 무절임을 먹고 또 자장면을 먹을 때 단무지를 함께 먹으면 소화가 잘 되는 이유도 이러한 효소 때문이에요. 세 번째, 해독작용이 뛰어납니다. 무는 대표적인 뿌리 채소인데 땅속에 있는 영양분을 흡수하고 저장하는 이 뿌리 채소의 해독작용과 유황화합물이 들어있어서 니코틴을 중화하고 미세먼지라든지 중금속을 배출시키는 해독작용이 뛰어난 채소예요. 메밀국수에 우리가 무즙을 곁들여서 먹는 이유도 메밀에는 살리시나민이라는 독성이 미량 들어있는데 무와 함께 먹으면 중화되기 때문입니다. 또 무에는요, 베타인 성분도 풍부해서 간의 해독작용을 돕고 분해한 독소를 소변으로 잘 나가게 해주는 배출작용까지 원활하게 하는 아주 기특한 채소예요. 겨울무와 함께 기침 가래를 다스리는 데 시너지 효과를 내는 음식은 바로 배입니다. 동의보감에서는 폐에 열을 내리고 기관지의 윤활 작용을 돕는 진액 분비를 촉진해서 기침과 천식을 호전시킨다고 기록되어 있어요. 배는 뜨겁고 건조한 기관지에 열을 내리고 습도를 쾌적하게 만들어주는 작용을 하는데요. 이것이 바로 윤조 작용입니다. 점액질 분비를 활성화시켜서 건조한 세포막을 촉촉하게 하는 효능이 뛰어나요. 세포막이 건조하면 독소가 생겨도 잘 배출이 되지 않기 때문에 건조한 계절이나 체질이 유달리 건조한 분들은 배를 자주 드시면 도움이 됩니다. 배를 드실 때 주의할 점도 있는데요. 배는 성질이 냉한 과일이기 때문에 맑은 콧물을 자주 흘리거나 맑은 가래가 많이 끓는 분들, 찬바람을 쐰 후에 기침을 하거나 감기 걸렸을 때는 드시지 않는 것이 좋습니다. 속이 냉하거나 추위를 잘 타는 사람은 배를 생으로 먹지 말고 꿀을 넣어서 배숙으로 먹거나 익혀서 드시는 것이 더 좋아요. 차가운 생배를 지속적으로 섭취하면 기초 체온이 떨어질 수가 있습니다. 당뇨가 있다면 적정량인 하루 4분의 1쪽 이하로 섭취하시는 게 좋아요. 그럼 인삼보다 좋은 겨울무로 건강 레시피를 배워볼까요?